ও তেরা ভাইয়ে সালাম জানাইন কচু মার্কা লইয়া। তুরা দেখো গো আসিয়া, তুরা দেখো গো বারইয়া। তেরা ভাইয়ে সালাম জানাইন কচু মার্কা লইয়া। বিসমিল্লাহির রহমানির রহিম। আসন্ন আকলপুর ইউনিয়ন, সরি, উপজেলা নির্বাচনে চেয়ারম্যান পদপ্রার্থী আপনার আমার সুপরিচিত ব্যক্তি, জনগণের বন্ধু, গরিব দুঃখী মেহনতি মানুষের পাশে দাঁড়াবার মতো ব্যক্তি, বিরাট বড় লোক, বড় লোক বড় লোক, জনদরদি মোহাম্মদ তেরা মিয়া সাহেব, আপনাদের কাছে সালাম, আদাব, অভিনন্দন। আরে মাথা তো ভালো, পোস্টার রেডি আছে। লিফলেট রেডি করতে পারো। ও কিতা কথা? কোন এলাকায় দিতাম? আমার বাবু বলতে তো কোনদিন খাড়াইছি না। জি না। ও একটু হিমশিম খাইতাম, কিতা করা যায়? চেয়ারম্যান সাহেব, আমি দেখা বউ আর বইনে লামাইতাম না কিন্তু। না, না, আমি তোমার লগে যাইমু। আমি তো তোমার লগে থাকবো, ভাই। প্লিজ। বাদে তোমার সমস্যা আছে, তোমার বিয়ার সমস্যা হইব পরে। আমি যেটা কইতাম চাই, আচ্ছা। আমরা তো মনে করো কাল লিফলেট উফলেট রেডি হয়ে গেছে, লইয়া আইবো। আমার মতে লিফলেট। এখন আপনি মানুষর ঘরে ঘরে দুয়ারে দুয়ারে যাওয়া, মানুষর কান্দায় কাছে যাওয়া। আর আপনার কিছু অভ্যাস আছে, ওগুলো একটু পাল্টাই না। কিতা? কইলাম রাগ। রাগ নিয়ে যখন করতে পারি। না, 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 একবার আছে, 18 দিন, 18 দিন। জি অয়, আপনার উপরে যে আমার সুখ উঠেছে, এটাকে একটু কন্ট্রোল করা লাগে। আচ্ছা রে, আমরা মার্কাটা খুঁজছি। কচু মার্কাটা কিলা লাগে? কচু মার্কাটা তো নাইস মার্কা দিছে তো। মনে হয় এক সময় ফেল মারলেও পাস। হ্যাঁ? না, না, ওখান কইলাম, মনে করো আপনি পাস করিলা। খরা বাদে লেগে ফেল মার। ওগু কচু গাছে ফাঁস লাগিয়া মরতে পারে। না, এখান ঠিক আছে। কিন্তু সমস্যা হইল কি যে বক্তৃতা তো দিতাম পারি না। কয়েকজন মানুষের সামনে কিতা মাততাম? জীবনে তো ইলা দিছি না, অভ্যস্ত না। ওই রে বা চাচা, ইতা আপনে তানরে কিছু হিকাইয়া রাখইন না। এসে মাইনষে উঠিয়া কইবো, "কারে ভোট দিতাম?" কুনু কিচ্ছু মাততেছি না। আর নির্বাচনর মেইন অংশ তো অইলো গিয়া বক্তৃতা দেওয়া। আর আমার ভাইসাব যদি বক্তৃতাও না জানইন, তো বুঝরাম তো বিষয় আছে। আপনে একটু ভালা করি হিকাই দেউক্কা আমার ভাইসাবরে, প্লিজ। জি, সুন্দর করি যদি না মাতইন, একটু করুণ সুরে যদি না মাতইন, তো মাইনষে ভোট দিবো না। কোন জাগাত কান্দা লাগবো, কোন জাগাত আসা লাগবো, সবটা হিকাই দেউক্কা। ওই গো মাইজি, অখন সুন্দর একটা কথা। জি, আচ্ছা, আচ্ছা, ঠিক আছে। নির্বাচনে কিছু কলা কৌশল আছে। আপনে কুনু জাগাত বক্তব্য দিতে কান্দি দিতে অইবো। জি, জি, ঠিক আছে, মাইজি? জি। কান্দি দিলে এই জাগাত ভোট আইবো। পয়সা দেওয়া লাগবো না। আর কুনু জাগাত আছে না? ইয়া আল্লাহ, দাদি মরা তো আমার চোখত কান্দন আইছে না। এখন কান্দি দিবা। নির্বাচন তো দিলে কান্দি দিবা, পয়সা। মাইজি, আপনারা একটু বুঝাও। এখন কান্দি দিবা, যখন দেখবা একদম গরিব অসহায় মার কাছে নানি ভোট তো খুঁজাত যাইবা নানি। তখন কইবা, "মাই গো, তোমারে দেখতে আমার যে দুখ লাগে, আচ্ছা। আমার মার লাগা লাগে।" আপনার বিজয় তো নিশ্চিত। আর বক্তৃতা, বক্তৃতা? বক্তৃতাটা আপনি কতক্ষণ পারবেন একটু দিকে আছে। একবার চাচা তুমি দেখাই দাও, পয়সা, পয়সা, পয়সা। ও তো রাত্রি দিলা, কইছো। আচ্ছা, এখন কইলা একবার, আচ্ছা, কইলা। ও, উবাইয়া কইলা, উবাইয়া। সুজয় উবাইয়া। আসসালামু আলাইকুম। যাবা না তো? আসসালামু আলাইকুম, ইতা কিতা? আসসালামু আলাইকুম। ও, আস্তে আস্তে, ধীরে সুস্থে। রাগ নিয়ন্ত্রণ। আসসালামু আলাইকুম। ওই একজন নেনি, আস্তা জনগণ সামনে নব্বই আর থাকবো। আসসালামু আলাইকুম। সবর মুখে চাই। মাতো, ময় মুরব্বি দেখো। কোন জায়গাত আমি আটকিয়া ব্রেক মারি, আপনি দেখেন। আচ্ছা, আচ্ছা বাবা, ঠিক আছে। আসসালামু আলাইকুম। একবার তো আটকে গেছো। সম্মানিত এলাকাবাসী, ইয়া আল্লাহ, প্লিজ। কিন্তু আপনি মাইকিং করিলিরা, নির্বাচনী প্রচার মাইকিং করিলিরা, এটা তো মাইকিং করলে হইতো না, আপনি বক্তব্য দিতে হইব বাবাজি। ও বুঝছি, মাইকিং, মাইকিং হইছে। আর আমি তো মাইকিং না, আমি তো ডাইরেক্ট প্রার্থী, আমি সুন্দর করে কইতে পারি না। আচ্ছা চাচা, এক কাজ করুকা, আপনি কইয়া কইয়া দেউক্কা, আর আমি আপনার লগে সুর মিলাই দেখি কেন দেখি আমি যেতে পারি। বুঝছেন নি স্যার? ও, আপনি কইয়া কইয়া দিলে। আচ্ছা, বুঝছি। যদি না আপনার সুবিধা হয়, চাচা দেখাই গেলে, জি। চাচা দেখাই গেলে। আপনি পয়লা স্টেজে উঠতে পারবেন। টুপি মাথাত থাকবো না নি? জি, টুপি পাঁচ ওয়াক্ত নামাজি। পাঁচ ওয়াক্ত নামাজি বাপ কইব। জি। আপনি পয়লা স্টেজে উঠতে নাই, আপনি বীর পুরুষর লাখান খাড়া হইতে। বীর পুরুষ? বীর পুরুষর লাখান। ইয়াল্লা না, বাবা, অতটা টানাই নিত না। জি। আরো নরমাল, আরো নরমাল। চাচা জেলা কইলো না, বাবা, অনেকে মানুষে কইব, সে তার ভিতরে দেখা যায়। ইয়াল্লা না, বুঝোই না, না। নরমালি আর কি, নরমালি বীর পুরুষর লাখান খাড়া হইয়া, জি। বিসমিল্লাহির রহমানির রহিম। আতর দিতাম নি? না, না, ও, ফলো, ফলো। ও তো মাইক্রোফোন আগে আছে না। আপনি ও খাড়া হইয়া। নম্র মতো হইছে। তোমার মাইক্রোফোন ধরা লাগতো না, এটা ও বাবা। ও, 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 ও মতো হইছে, খাড়া হইয়া। বিসমিল্লাহির রহমানির রহিম। সুর, সুর লাগে। ইয়াল্লা বাবা, ইলা হইলে কাম করতো না। এটা হলো বক্তব্য। তোমারে যেখান চাচা এখন কেন করো না? ও, আচ্ছা, আচ্ছা। ডাইনা তুলে তুলে বিসমিল্লাহির রহমানির রহিম। বিসমিল্লাহির রহমানির রহিম। উপস্থিত আকলপুর উপজেলা পরিষদ নির্বাচনে আপনার হাত কিলা আছে? উপস্থিত। উপস্থিত। ইয়াল্লা বাবা, তুমি আমার ব্রেইন নষ্ট করিবা রে। কিতা কাম? চাচায় হিকানির বদলা নানি, চাচার মাথার ও তো আপনে যেলা কইলা উপস্থিত। চাচায় যেলা দেখে না। উপস্থিত উপজেলাবাসী। উপস্থিত উপজেলাবাসী। আমি আমার বক্তব্যর শুরুতেই আপনাদেরকে জানাই সালাম। আমার বক্তব্যর প্রথম থাকি, এক কথা। বক্তব্যর প্রথম থাকিও জানাই আপনাদেরকে সালাম। আর হিন্দু ভাইদের প্রতি আদাব। আমরার এলাকাত তো কোনো হিন্দু নাই। ও বাবাজি, আপনে একটা জিনিস বুঝতে অইবা তো। হিন্দু থাকউক আর না থাকউক, বক্তব্যর ল অইলো এখানে ইটা। হিন্দু মুসলমান দুইও পক্ষরে সালাম দিতে অইবা। তোমার এলাকাত বালা হিন্দু নাই, হিন্দু বালা একজন মেহমান যাইবা আর কি। আচ্ছা, বুঝছি। আপনার বক্তব্য হুনে, আরে আদাব দিতা না? আদাব দিতা তো। হ্যাঁ, আচ্ছা, যাই হোক, শুনুন। হিন্দু ভাইদের প্রতি আদাব। হিন্দু লগে বইন লাগাইতাম না? না, হিন্দু ভাইদের প্রতি আদাব। কারণ সমাবেশো তো মহিলা আয় না, পুরুষ আয়। বুঝছি। হিন্দু ভাইদের প্রতি আদাব। আদাব। আমি নেতা সাজতে আসিনি। আমি নেতা, না তো, বুঝলাম না, অত টেকা খরচ করলাম, নেতা সাজতাম না, তো কিতা সাজতাম? ই কিতা করলাম, চাচা? ও বেটি, মাইজি অকল, অখন বেটারে বুঝাইতো কেরে গো মাই? তুমি তাইন একটু মাতো রে গো মাই। ইয়া আল্লাহ, ভাইসাব, ইতা কিতা লাগিলে তুমি? চাচারে আগে বক্তৃতা শেষ করবার দেও, দেখো তাইন কিতা করইন, ইতা করো কেনে? ও, তাইন যেখান কইবা, যেখান হিকাই দিবা, তুমি ওখান কইবা। শিখতায় না নি, নাইলে হিকানো গিয়া কিতা করবায়? কিতা শিখতাম? অত টেকা আমি খরচ করলাম, অত টেকা খরচ করলাম, আমি বলি নেতা সাজতে আসিনি। তাইন তোমারে ইমোশনাল মাত হিকাই দিরা। ও ফুল, বাবা, ইলাখান তো অইলো গিয়া পাবলিকর মন জয় করা। আমি নেতা সাজতে আসিনি। আমি নেতা সাজতে আসিনি। আমি জনগণের বন্ধু হিসাবে। আমি জনগণের বন্ধু হিসাবে। আমি জনগণের সেবা করতে আমি তো তৈমুজর ফুয়া সামনে জীবনে কইতাম পারতাম না। এগু সারা জীবন আমার বাপর লগে মারি গেছে। এই বরাবর ফুয়া সারা জীবন আমার বাপর লগে মারি গেছে। ও মাই, মাইজি অকল, এখন কে বুঝাইতো গো মাই, বুঝাই। তুমি তৈমুজর ফুয়ারে এখন তুমি বন্ধু বানাইলা। তুমি তারে পাইলে গাঞ্জা কইতো। ও, ভাইসাব, একটা কথা জানি। মনো তো শত্রু মন। তোমার বন্ধু শত্রু অই দিব, শত্রু বন্ধু অই দিব। আমি অতীতে আপনাদের পাশে ছিলাম, আগামীতেও আপনাদের পাশে থাকবো, আপনাদের সেবা করে যেন আমার মৃত্যু হয় ইনশাআল্লাহ। আর মৃত্যু তো। বাবা, ফুত, আমার ভুল অইছে। আমি ইলেকশন হারাই কিতাব না, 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 তো আমার ভুল অইছে, মৃত্যু আজ যাই কি কিনলাম না কিতা? না, না, আমার মৃত্যু তো হান করছে। তুমি আজীবন লাগি আইছো, তুমি আজীবন দুনিয়াত থাকো। আপনে কোন মোটা কেন? অত টাকা আপনার তলে খরচ করছি, আপনে ইলেকশন মানে মরুক্কা। ওই, আচ্ছা, আচ্ছা, ইলেকশন বাদে যেন আমার মৃত্যু হয়। আচ্ছা বাবাজি, মরামরির মাতটা পরে অইব, বুঝছো? আর বক্তব্য একবারে হিকতে পারতা না, আস্তে আস্তে হিকতে অইব, বুঝছো? আজকে বারো যাবে না? এখন অইলো গিয়া জরুরি অইলো, আপনে পায়জামা পাঞ্জাবি লাগাইয়া, অথবা পাঞ্জাবি লুঙ্গি লাগাইয়া। না, না, লুঙ্গি গরম বেশি, লুঙ্গি আছে। আচ্ছা, আপনে লুঙ্গির উপরে পাঞ্জাবি লুঙ্গি না, ওই, টুপি না। নমাজি, নমাজি, বাবা। জি, ওই, জি। আচ্ছা। আপনে গিয়া বারো গিয়া যাবে রে। আচ্ছা। সাইডে ভাই কিন্তু মাইকিং চাই, কিছু নকল, ক্যান্ডিডেট হবে। জি। আমরা মাইকিং বারো না, আমরা বারো গেছি তো। হ্যাঁ, বারো গেছি। ওই, ওই। ওকে, খালি, খালি কচু গাছ, খালি কচু গাছ। এই, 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 পাঠিয়ে দাও। যাও, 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 যাও। চাচা, আমার কথা আছে। চাচা, আমার বাড়িতে তো খোলা হয়, তো আপনি বুঝবেন না। মাইরে তো শোনা, মাইয়া তারা বুঝে গেল। জি, আপনি বুঝেন, ঠিক আছে। আল্লাহ মাকে, আল্লাহ জানে। কারে লইয়া বল, ওই যে কারে লইয়া ইলেকশন করা। 2 ঘন্টা ভোট নি ফার বেটায়। যদি ভোট পায় না, বা শোনা শরমও পায়। আও রে বাবা, পাঞ্জাবি নিয়ে দিয়ে আসি আমি। আরে, ওই তোমার আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আসসালামু আলাইকুম। রজব আলী ভাই। রজব আলী। ভালা আছইন নি? আপনি আছইন তো ভালা? জি, জি। রজব আলী, আমি তো, চাচা, চাচা, ইলেকশনে হারাইছি তো। আমার মার্কা কচু। কচু। ও দেখো। কচু গাছ মার্কা ভোট দিতা আর আমরার লাগি দোয়া করতা। দোয়া করতা। আচ্ছা, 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 দোয়া করমু নে। মনো থাকবো নি চাচা? অয় রে বাবা, মনো থাকবো। খুব সুন্দর মার্কা বা। কচু গাছ বা? কচু গাছ, কচু গাছ, অয়, অয়। ও চাচা। বাবাজি। 8 তারিখ ভোট দিতা। কচু গাছ মনো থাকবো তো? ও, কচু গাছ মনো থাকবো। বুঝছি। আমার ঘরো বুঝছো নি, ভোট অইলো গিয়া 41টা। 41টা? অয়, অয়। আমার ঘরো। তোর ঘর কয়টা রে? চাচা, আপনার ঘর কয়টা? আল্লাহ মাবুদ, তারা তো আটি বাড়ির লাখান বা, বাড়ি বড়। বাড়ি ঘর এখান। ই ঘর, ই ঘর না, তার বাড়ির যত ঘর আছে, ও, কয় আর কি। না, তে ভোট পাইমু তো? চাচা, এখন 41টার 41টা কিতা দিবানি কচু গাছো? অন্য যে দিতাম কইরা রে বাবা। ইতা ভোট মুছ নাই তো। ইতা ভোট, ইতা আমরা মায়া মানুষ। তারে জিগা করো, আমরা কত সাহায্য, আব্বা, তানরে জিগা করুকা। আমার আব্বায় সাহায্য করছইন না? আপনার মেয়ে বিয়া দেবার সময় আমার আব্বা সাহায্য করছইন না? নিশ্চিন্ত থাকো ভাতিজা। ই যে 41টা ভোট আমার ঘরো, সবটি আমি তুমারে দিমু। আর আরো পারলে বুঝছো নি, সংগ্রহ করি দিমু রে তুমারে। আর কিছু লাগে নি। ইতায় তো আমরা ঘরো কাম। আমরার আব্বায় মায়া করতা তারারে। হ্যাঁ, মায়া করতা। আচ্ছা, বুঝছি। আপনেও মায়া করতে অইবা। ও, না, আমরা মায়া করি তো। ঠিক আছে। তা অখন ইলেকশন উপলক্ষে ওই যে, ওই যে, ওই জিনিসও। চাচা, বাবা। আপনারা মায়া করবা না, ইতার লাগি টেনশন করইন না কেনে, বুঝছইন নি? ভোট কিন্তু দিতে অইবা কচু গাছো। ও বাবা, কচু গাছো তো ভোট দিমু। ওই যে মাস্টার খাড়াইলো, জি। 1.5 টেকার মাস্টার। না, না, তাইন নিজর মানুষ আমরার তো। নিজর মানুষ, 1.5 টেকার মাস্টার। আমার লগে ফাউলি করে। আমার বিল্ডিং দেখছইন নি কত বড়? আর এ কুড়োর ঘরো থাকিয়া, তার লগে কেউ নাই তো। এ ফুড়ি ছাড়া, ফুড়ি ভোট উঠছে নি? আর কিতা নষ্ট অইছে? হ্যাঁ। ও, আচ্ছা, বুঝছি। আচ্ছা, ঠিক আছে, যাউক্কা। আচ্ছা, পাইবা, দেখো, পাইবা রে। সালাম আলাইকুম। ওয়ালাইকুম আসসালাম। এই, যাই গেছে, স্যার? আচ্ছা রে বাবা, যাও। ও বাবা, জি। আমার আরো খান কথা রে। কউক্কা, কউক্কা। পাস করিয়া আনলো না। ওই যে আমরার উত্তরগাঁও। ও উত্তরগাঁও রাস্তা রে বাবা, আমরা বাজারো যাইতে বড় কষ্ট। ওটা করিয়া আনলে। ওগুলো তো কত টাকা খরচ অইছে আমরা? পয়লা ওই রাস্তা না, এগু আপনে ও করিয়া দিতে অইবো। আচ্ছা, বুঝছি। আচ্ছা, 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 ঠিক আছে, ঠিক আছে, ঠিক আছে, ওয়াদা দিলাম। পাস করি আর না করি, করি, আপনে কইলা একটু, ওই, ওই, পাস করি না করি। অ্যাডভান্স, একটু অ্যাডভান্স। একটু অ্যাডভান্স। পাস করি আর না করি, আমি করিয়া দিমু। আচ্ছা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভোট পাইবা রে। আচ্ছা, আচ্ছা। আইউক্কা, আইউক্কা। আসসালামু আলাইকুম। 8:30 অইছে, 8:30 অইছে। সকলরে কইবা। আচ্ছা, কইমু না। মার্কাটা মনো আছে, মনো আছে। মার্কাটা মনো আছে। মার্কা কচু, কচু গাছ। মনো আছে। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভালা আছইন? আলহামদুলিল্লাহ, ভালা আছি। আপনে ভালা আছইন? ভালা তো আছলাম, কিন্তু অখন গাঁওর কয়েকজনে আমারে বেড়ার মাঝে ফালাইছে। তারা সকলে কইলা আমি ইলেকশনো খাড়াইতাম। অখন তারার কথায় আমি খাড়াইলাম, অখন থাকি কেউ আমার লগে নাই। অখন খাড়াই গেছি, তার কিতা করমু? এখান লিফলেট আপনে রাখউক্কা। আফা, এই আকলপুর উপজেলাত যুদি মনো করইন যে আমি যোগ্য, তে আমার দাবি রইলো আপনার ভোটটা আমারে দিবা, আমার কাপ 30 মার্কা। দেখউক্কা, যুদি মনো করইন আমি যোগ্য নায়, তাইলে আপনার ভোট আমারে দেইন না জানু, দিয়া নষ্ট করইন না জানু। যে যোগ্য আছে তারে ভোট দিবা, যে আমরার উপজেলাত গিয়া কাম করতো পারবো তারে ভোটটা দিবা। কিতা কস গো মাই? জি অয়। চাচি, আমার আব্বারে ভোটটা দিও। ইয়া আল্লাহ, ইবায় খাড়াইছে তেরা মিয়া, ইবায় খাড়াইছইন আপনে। তেরা মিয়ার লগে যত মানুষ দেখছি, আর আপনার লগে খালি আপনার ফুড়ি। আমার তো মনো অয় না আপনে পাস করবা করিয়া, খামোখা আপনে খাড়াইছইন। দেখছো নি আব্বা, তাইন কিতা কইছইন? অতার লাগি কইছলাম তুমি ইতা খাড়াইও না, যার গেছে যেটা হে না করবা। ও বেটি, ইলেকশন এমন এক জিনিস, তুমি বুঝতায় নায়। আর আব্বা যখন খাড়াই গেছি, তখন পাস ফেল তো আল্লার আতো, কে কারে ভোট দিবো আল্লায় ইখান অবশ্যই লেখিয়া রাখি দিছইন, কে পাস করবো আর কে ফেল করবো। তে আমার দৃঢ় বিশ্বাস, আমার এই ইউনিয়নর মাইনষে বা এই উপজেলার মাইনষে যোগ্য ব্যক্তি দেখিয়া ভোট দিবো, ইখান আমার ভরসা আছে। জীবনে তো অনেক মাইনষর উপকার করছি, একেবারে মূল তো নিয়ত, আমি তো অইলাম মানুষ গড়ার কারিগর। কত ছাত্র অকল আমার আছে, হাজার হাজার ছাত্র অকল আছে, কিন্তু আমি তো কেউর অনিষ্ট কুনুদিন করছি না। আমার ইখান বিশ্বাস আছে, অবশ্যই আমার কষ্টর ফল পাইমু আমি। মাস্টার সাব, কত ছাত্র তো আপনে মানুষ করছইন, আপনার লগে তো অখন কেউরেউ দেখরাম না, না কুনু ছাত্র দেখরাম, না কুনু ছাত্রর বাপরে দেখরাম। দেখউক্কা আফা, কে আমার লগে নাই আর কে আমার লগে আছে, ইটা আমি চিন্তা করি না। যাকে কয় না নি, গইন জলের মাছ যেটা, ইটা ছাটাছুটি করে না, ইটা জলের নিচেউ থাকে। আর অল্প জলের মাছ যেগু, এগু বেশি ছাটাছুটি করে। তে আমার দৃঢ় বিশ্বাস, আমার উপজেলার মানুষ, তারা যোগ্য ব্যক্তিরে দেখিয়াউ ভোট দিবো। অউ আশা নিয়াউ আমি কষ্ট কররাম আর কি। মাস্টার সাব, যেতা বুঝছইন ইতা নায়। খাইছইন কদু লাউ নায়। ইগু অইলো গি ইলেকশন। তেরা মিয়া টেকার বন্যা ভাসাইলার। আপনার তো টেকাও খরচ করতে পাররা না। তে আপনে পাস করবা কিলা? ইখান অবশ্য ঠিক কইছইন, আমার টেকা পয়সা নাই, কিন্তু আমার সততা আছে, আমার বিশ্বাস আছে মাইনষর উপরে, মাইনষে আমারে নিরাশ করতা নায়। জানি না, সততা দি কতখান আগুয়াইতা পারবা, আল্লায় জানইন। তে যাইগি, বালা থাকো। আচ্ছা, দোয়া করইন জানো খালি আপনে আমার লাগি। আমার বয়স তো আর এমন বেশি অইগেছে, বাঁচতাম না, কিন্তু আপনারার দোয়া অইলো সবচেয়ে বড় জিনিস। ইনশাআল্লাহ, দোয়া করবো। আব্বা, আইও আমরা বাড়িত যাইগি। কেনে বেটি পুত? রাস্তাত যতটা মানষরে তুমি মাতাইলা, খাড়া করাইলা, একটা মানষে কইলো না যে তুমারে ভোট দিবো আব্বা। ও পুত, ধৈর্য হারা অইও না, ধৈর্য রাখো। আমি একটা, মনো করো একটা খেলার মাঝে আব্বা হারাই গেছি, হার জিত একটা জিনিস আছে। অখন যুদি আমি খেলা তনে আউট অই যাই, তে মাইনষে আমারে কিতা কইবো? হয়তো পাস করমু, আর নাইলে ফেল মারমু, একটা তো অইবো না নি আব্বা। তুমি অত চিন্তা করো কেনে পুত? আচ্ছা, আও রে পুত, দেখি, আচ্ছা, দেখি গিয়া কিতা অয়, আল্লায় কিতা করে। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ওরে খুব ভালা আছি। তুমি ভালা আছো? ও, আমার চিনলাম চাচি। ওই, ওই, কিতা কও বা? তুমারে না চিনলে কারে চিনতাম? তুমারে ভালা করি চিনি চাচি। কিতা? না, না, তাইন আমরার বাড়ি কাম করতা আগে। অখন তান ফুড়িয়ে আমরা ইলেকশন, ইলেকশন। আমরা তো ইয়াল্লা, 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 কিতা করো বাবা? আল্লাহ, সর্বনাশ। ওটা তো, কিতা করলে রে ফুত? ও, তুমি খাড়াইছো নি? ইয়াল্লা, কিতা খোসো মার্কা নি বা? জি, জি। মাশাআল্লাহ, মাশাআল্লাহ। পাইমু তো চাচি ভোট? ইনশাআল্লাহ, ইনশাআল্লাহ পাইবা। মার্কাটা দেখছো নি কিতা? কচু। কচু, কচু। কচু, শুটকি দি, শুটকি দি খাই। ভোট কয়টা? চাইরটা রে, চাইরটা। চাইরটা। আমার দুই হুরুতার দুইটা, আর তোমার চাচার একটা, আমার একটা। ও, আপনার ঘরো যে তোমার ফুড়ি কাম করে, ইগুর ভোট? ওই, ওই, ইগুর ভোট উঠি গেছে, ইগুর বিয়া অই গেছে, বিয়া অই গেছে। ওই, ওই। ইগুর, ও, ইগুর জামাই বাড়ি অনো? ওই, আমার অনো খান্দা কাছে থাকে। ও, আচ্ছা, আচ্ছা, ঠিক আছে, চাচি। তো চাচি, যাই কি? ওই রে, আচ্ছা, আচ্ছা। তো চাচি, মনো করি ভোটটা দিবা। ওই রে বাবা, যারে পাইবা কইও, বুঝছইন নি? আচ্ছা, কইমু, কইমু, কোনো সমস্যা নাই। কোনো সহযোগিতা যদি লাগে, তে আমার চেয়ারম্যান বেটারে কইতা। কোরবানি চাই। সম্ভব না এটা। চাচি, করমু নে, করমু নে। টিন উন যদি লাগে, গরো তো টিন উন লাগে, কুনতা লাগে উগে। যদি তাইন পাস করইন না নি, তাইলে আপনার ঘরো টিন উন লাগাইয়া দিবা। দিলাইবা নি? জি অয়। তে তাইন ভোট পাইতা না, তাকে পাইতো। আচ্ছা। আপনার যোগ্য আছে দিলা। আচ্ছা, যাও, আচ্ছা, যাও। মার্কাটা মনো আছে নি, চাচি, মার্কাটা? কচু মার্কা। আচ্ছা, কচু মার্কা। আমারে দি গরু হানে বানাই লই যা। আপনার কোন বাপে টেকা দিছে? যাও, বাবাজি। খালি সুমির লগে আমার বইনর লগে আপনার একটা সুসম্পর্ক। আল্লাহ মাবুদ। আমি ভোট পাইবা নি? হ্যাঁ, আমি না, বাবাজি। ভাই, রাগ করো না। ইয়াল্লা, ইয়াল্লা, প্লিজ, প্লিজ, আমার বইনর সিটি কাটাইবে না তুই। ইয়াল্লা, বাবা। প্লিজ, প্লিজ, আপনি হরলে, আপনি যদি এখন হরইন, পাগলামির একটা সীমা আছে তো। আমি বুঝাই, আপনি যদি এখন লগ ছাড়েন, আপনার ভাইয়া বন্ধু যতগু কলেজ স্টুডেন্ট, এগুলো গাইব নি। আপনি তো সুমি বেটির ক্লাসমেট হওয়ার সময় দিলা না, দিলা নি সময়। আপনি জানো, ও চাচা, তুমি মনে হয় সময় নষ্ট কররায়। আপনি দিলাই কেন? আপনি বাবা, বাবা, ইলেকশনটা নষ্ট করিও না বাবা, এখন। প্লিজ। আসসালামু আলাইকুম। ভাইসাব ভালা আছইন? আমি উপজেলা পরিষদো চেয়ারম্যান খাড়াইছি, বুঝছইন নি? আমার মার্কার ও পোস্টারটা আপনে রাখউক্কা। আমার মার্কা অইলো কচু গাছ, বুঝছো নি? ই এলাকার মাঝে প্রায় চাইরজন প্রতিদ্বন্দ্বী খাড়াইছইন। আমার আর ওই যে মাস্টার করি একজন আছইন, টেকা পয়সা কিচ্ছু নাই, বুঝছো না নি? একবারে নিহাতে গরিব, আমার লগে টক্কর দেয়, বুঝছো না নি? ও দুখ, আমার লগে খেরা, আরো মানুষ থাকে আমার লগে, দিনে রাইতে থাকে মানুষ থাকে। তে আপনার ভোট আমরা পাইতাম, বুঝছো নি? কিছু, কিছু দেখো। ভাইসাব, তাইন অইলা গরিব দুঃখী মেহনতি মানুষর বন্ধু। তানরে যদি ভোট দেইন, আপনার ভোটটা বিফলে যাইতো নায়। এলাকার উন্নয়নের জোয়ারে ভাসিয়া যাইবো, বুঝছইন নি? অবশ্যই। হ্যাঁ, দ্বিতীয়ত অইলো গিয়া তান টেকা পয়সা অর্থর অভাব নাই, বুঝছইন? ও তো ইলেকশন আইবার আগ তনে উন্নয়নর কাজ শুরু অইছে, কুনানো ব্রিজ দিতা, কুনানো হাকম, কার চালো টিন নাই, কার বেড়াত খাপ নাই, ইতা সম্পূর্ণ ইতা ইলেকশন পাস করলে দিবা। এর আগেও তো দিবা, বর্তমানে রানিং তান কার্যক্রম চলের। জি ভাইসাব, আমার রানিং কার্যক্রম চলের, বুঝছইন না নি? সব দিকে আমার জোয়ার, কচু গাছর জোয়ার, বুঝছইন না নি? মার্কা অইছে আনকমন, সবে সাপোর্ট করে। আর বেটিন্তে তো হুকুন সিরা দি খায় না নি কচু, এর লাগি। তে আপনার ভোটটা পাইতাম। ভাই, আমি তো এলাকার লজিং মাস্টার। সমস্যা কিতা? ভোট দিবা? আমার তো এলাকার ভোট নাই ভাই। এলাকাত ভোট নাই? আপনার ভোট কোন জায়গা, বাবাজি? আমার খুলনা। খুলনা। আমার সময়টা নষ্ট হয়ে যাচ্ছে। তুই আগে কইলে না? ভাই, ভাই। আগে কইলে না? চেয়ারম্যান বেটা, চেয়ারম্যান বেটা, প্লিজ, প্লিজ, চেয়ারম্যান বেটা, চেয়ারম্যান বেটা, প্লিজ। এটা তুই আগে কইতো না, ভাই, ভোট নষ্ট হয়ে যাবে। এই এলাকার ইগুর ভোট তো এমন নাই রে বাবা, হিসাব। কার ভোট দিতে কথা? এ দে এলাকা। হে তুই কেন আগে কইতো? ওই যে তারে আমি তেল মিজাইলাম, পাঞ্জাবি নষ্ট করছি। ভাই, অন্য মানুষ তো দেখছে না। আমি দেখা লাগে না। চিন্তা করছি। আমার কথা হুনো কাতে। যদি করে, রে, রে। ভাই, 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 আল্লাহ বাবা রে। প্লিজ। আচ্ছা, এই সুগর পাড়াত মনে হয় থাকে, এই যে দেখানো থাকো। উপজেলা এ সময় নষ্ট কিন্তু আপনি তো ভোট নষ্ট করলেন সকলটি। তাই কি আমার, কি আমার কথা? আপনারা বেকার লেখাপড়া করছেন। কোন কোন করছেন আপনি? ওদের কথাই। ই মাস্টর যার বাড়িত লজিং থাকে, এই বাড়ি যদি বড় বাড়ি হয়, সদস্য ভোট যদি নয়, লজিং মাস্টর বাড়ি নয়, তার স্টুডেন্ট মিনিমাম কতগু আছে? সব স্টুডেন্টে ভোট দিত না। আর যদি চাচা কোচিং সেন্টারর লজিং মাস্টর হয়, সে তো শেষ। না, না, এখন মাফ না, না, খাওয়া দাওয়া দরকার। পরে একবার লইবি, পরে একবার লইবি। পরে, পরে, পরে একবার লইবি। আসসালামু আলাইকুম। আসসালামু আলাইকুম, চাচা। তো কিতা খবর আপনার? কুনতা বুঝি না। ইলেকশনো খাড়া অইলা, কুনু পোস্টার নাই, কুনু লিফলেট নাই, কুনু ব্যানার নাই। ও ভাইসাব, আমার তো আর ইলা সমর্থন নাই যে পোস্টার ছাপাইতাম, ও লিফলেট ছাপাইছি আর কি। লিফলেট ছাপাইছো? আর আপনারা দোয়া করতা আর কি। মার্কা কাপ করিস, চিন্তা করবা না, আমার ঘরো 41টা ভোট, ইতা আমার তনে মনে আছে। চাচা, আমার আব্বারে ভোট দিবায়নি? মাই গো, মাইনষরে ওয়াদা করাইতো পারে না। ভোট একটা অইলো গিয়া মাইনষর আমানত, তার যারে খুশি তারে দিবো, তার ভোট তারে দিবার অধিকার রাখো গো মাই। খবরদার কেউরে ওয়াদা করাইও না। জি অয় মাস্টার সাব, আপনে যে কথা কইছইন ইখান একবারে বাস্তব। মাইনষর ভোট, তার আমানত ভোট, তার যারে ভালা লাগবো তারে দিবো। আমি অবশ্য কেউরে কথা উতা দিছি না, আর হালকা এক কথা দিলাইছি, অউ তেরা মিয়া চেয়ারম্যান আর কি, আর কুনতা নায়। আলহামদুলিল্লাহ, অসুবিধা নাই। আপনার ভোট আপনে দিতা, তেরা মিয়ারে দেউক্কা আর যেছারে দেউক্কা, ইটা অইলো আপনার দায়িত্ব, ইটা কুনু অসুবিধা নাই। যে সৎ এবং যে কাজ করবো নিম্ন, তারেউ তো আপনারা ভোট দিবা। জি অয়, জি অয়। আচ্ছা, অউ আপনার ফুয়া তো 8 পর্যন্ত লেখাপড়া করিয়া তো বাদ দিলাইছিল না নি? জি অয়, বাদ দেওয়া। ফুয়ারে দেখি না। ফুয়ারে আর দেখবা কিলা, ফুয়া তো 8 পর্যন্ত লেখাপড়া করিয়া ফুয়ারে সৌদি পাঠাইছি। আলহামদুলিল্লাহ, তে তো ভালা আছে নি? জি অয়, ভালা আছে, দোয়া করইন আমার ফুয়ার লাগি। আচ্ছা, তা আপনার শরীর গতর এমনে ভালা নি? জি অয়, ভালা আছে। আচ্ছা, আচ্ছা, তে যাউক্কা। জি, আর দোয়া করইন যেন আমার লাগি। দোয়া নাই, সত্যি অইলো গি আল্লার দোয়া। আচ্ছা। আল্লায় কারে কলম মারছইন কইতাম পারতাম না। তে যাই গি। আচ্ছা, আচ্ছা, আচ্ছা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আসসালামু আলাইকুম। আর দেখো। ও আব্বা, আমার নানি আব্বা একেবারে মনে মানের না। দেখা যাক, তোমার আমার ভোট ছাড়া তুমি আর কেউর গেছে একটা ভোটও পাইতায় না আব্বা। ও বেটি, ভোট এমন এক জিনিস, যারে খুশি তারা তারে দিবো। আর পাস ফেল তো একটা জিনিস আছে রে, তোরে বারবারও তো কইলাম। অখন যুদি খেলাত অংশগ্রহণ কইরা যুদি খেলাতুনি বাদ দিলাই, তে ই শরমর লাখান আর কুনু শরম নাই। হয়তো পাস করমু, আর নাইলে ফেল করমু। ইতা কুনু চিন্তা করিস না রে পুত, আব্বার কিতা, আব্বার তো কুন্তাও নাই। আব্বার খালি এক সপ্তাহ অউ যে মাস্টারি করছিলাম, অখান আর কুন্তা নাই, আমার তো আর কুনু লসও নাই। আইও রে পুত, আইও। যার দয়া অইবো তারা এমনেও ভোট দিবো। আও, যাই, অউ বাড়িখানো যাই। কিতা অইলো? কিতা চিন্তা কররায় তুমি? হুনো, তুমার ভাইর কারণে নানি, মানে কুনু খানো গিয়া কুনু শান্তি নাই। তুমার ভাই কিতা মনে করো, ইলেকশনো খাড়াইছইন। ইলেকশনো খাড়াইলে কিতা করা লাগে? যে ভাই নাই তারে ভাই ডাকা লাগে, যে চাচা নাই তারে চাচা ডাকা লাগে, যে বাপ নাই তারে বাপ পর্যন্ত ডাকা লাগে। কিতা নাই? তুমার স্বার্থ উদ্ধার করা লাগে। আর তুমার ভাই কিতা করছে? মাস্টর এক বেটা, বেটারে পাইয়া পয়লা আঞ্জা করি ধরিয়া বুকুক মিলাইছইন। ভালা কথা। বুকুক মিলাইয়া ভোট চাইছইন। কতখান লেকচার দিছইন। বুঝছো নি? দেওয়ার বাদে কইছে, "ভাই সাব, আমার ই এলাকাত ভোট নাই।" কইতেউ তাইন বিগড়ি গেছইন। কিতা কইছে, "তোর এলাকাত ভোট নাই, তুই আমার সময় নষ্ট করলাস না।" আচ্ছা, হে কওয়ার সুযোগ পাইছে। আর হে একজন টিউশনি করে, হে একজন মাস্টর মানুষ। অউ যে তার লগে মিসবিহেভ করলা, খারাপ ব্যবহার করলা, গালাগালি, মারছইন দৌড়াইয়া জুতা দি। আসলে বিষয় কিতা জানো নি? আমার ভাইসাব পয়লা থাকি অলা, তানর একটু রাগ বেশি, অল্পতে তানর রাগ উঠি যায়। তাইন কিতা করইন রাগ উঠলে তাইন নিজেও কইতে পারইন না। মানষর লগে খারাপ বিহেভ করইন, তুই তুকার করইন, বড় ছোট কিচ্ছু মানইন না। ইটা আসলে ভাইসাবর মাথাত থাকে না রাগ উঠলে কিচ্ছু। অউ রাগর কারণে দুমদুমা ফেল অইবা। রাগ যুদি তাইন কন্ট্রোল করতা পারইন না, মানষর লগে তুমি খারাপ ব্যবহার করইন, মানষে ভোট দিবো? মানষে ভোট দিবো, মানষরে বেতুই করিয়া, মুরব্বি মানষরে বেতুই করিয়া মাতাইলায়। ইলেকশনর সময় তুমি বাপ, চাচা, যেতার লাখান উদ্ধার করতায়, ভোট উদ্ধার করতায়, হাসিল করতায়। তাইন যুদি দুমদুমা ফেল অইন, আমরা খালি তান মান সম্মান যাইবো নি? আমরার মান সম্মান যাইতো না? আমরা তান লগে লগে আটতাম, হ্যাঁ? আচ্ছা, অইছে। আপনার অতিরিক্ত টেনশন করার দরকার নাই, আর ইলেকশন নিয়া চিন্তা করার কুনু কিচ্ছু নাই। ইলেকশনটা ভালা ভালা শেষ অই যাউক, আর আমরার বিয়াটা অই গেলে অইছে, আর কিচ্ছু দরকার নাই। তাইন পাস অউক্কা ফেল অউক্কা, ইখান আমরা কিতা করতাম? আমি তো তুমার বাড়িত যাইমু। তুমি যে সুন্দর কইলে, আমরা কিতা করতাম? আমার লগে তখন জানো নি? কিতা করছো? ইলেকশনর লাগি মানষর কত জাতর অজুহাত দেখাই দিবো, কত জাতর, মানে তুমি যে ইলেকশন পাস করি তুমি কিতা করবা, কইতা নি মানষরে? ও, ইটা তো কওয়া লাগবো। আমি এক মহিলারে কইছি, বুলে ইলেকশন তুমি পাস করইন, আপনার ঘরো টিন লাগাই দিবা, ই লাগাই দিবা, বেটা লাগাই দিবা। কেনে? আমার লগে নাই লাগাইছে। তে ঠিক আছে তো, তুমি মহিলার কথা, মহিলার ঘরো টিন লাগাই দিবা, কেনে? বেটাইন তো আছে, বেটাইনরে কইলা না, তুমি কি মহিলার মুখা চোখ গেল না? ওরে, আমি না তো, ওদের তোমরা বাড়িত বেটি ফুড়িয়া ইয়া কাম করতো না নি? ইটা বাতাসা না কিতা না? কামলা ফুড়ির মুখা তুমার চোখ গেছে। ওরে, ছি, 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 ছি। বেয়াক্কেল মহিলা। তুমি দেখি তুমার ভাইর লগে আটতে না। 2 দিন বাদে আমি তুমার বিয়া করতাম। তুমার ক্যারেক্টার যুদি অলা, আমি তুমার তুমার ভাই লগে আছলা, ভোট চাওয়াত গেছইন, ভোট চাইরা বেটির গেছে, ভোট চাইতে অইলে বেটিরে কওয়া লাগবো না নি? ভাইয়ে কইবা, টিন বানাইবা না ঘর বানাইবা, তুমি কেনে কইবা টিন? হ্যালো, আমি লইছি না। আমি খালি কইছি, তুমার ভাই যুদি পাস করইন, তুমার ভাইয়ে টিন লাগাই দিতা। আমি কিতার লাগি লইতাম, ই পাগলামি ভূত আমার মাথাত আনতাম? আল্লাহ মাবুদ, আমি একটা জিনিস বুঝিয়া পাইয়ার না, তুমি অত তামার কিতার লাগি যাও? তুমার কাম অইলো খালি ভাইর লগ কান্দাত তুমি থাকতায়। কথায় আছে না নি, সদার লগের হাঁটি আর খরে খরে আটি। তুমি খালি ভাইর খরে খরে থাকবায়, তানর যেতা মন চায় তাইন অতা করবা। আর স্বাভাবিক, তাইন যুদি নির্বাচিত অইন, তাইন যুদি পাস অইন, গরিব মানুষ সাহায্য তো করতে অইবো। যে কথাখান কইলা, সদার লগের হাঁটি খরে খরে আটি, কিন্তু ভোট চাওয়াত গেলে তো খরে খরে আটলে অইতো নায়, মানষরে দুই এক কথা কওয়া লাগবো। আল্লাহ। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভালা আছইন নি? জি ভাবি, কিতা কররা? না, তো। ই কিতার লাগি চা করতে কষ্ট করি? ইয়াল্লা, চা খাইতা নানি, চা খান। ধরো। খাইতাম নি? খাও। জি। ভাইসাব কই? তাইন তো ঘুম। আচ্ছা। ঘুমো? জি। ই কিতা কইন? আমারে কইলা তাইন আজকে যাইবা, ও ফুবরগাঁও। কিবা দিছি নি? যাইবা মনে হয়, তার লাগি ঘুমাইরা, কইলা ঘুম থাকি উঠিয়া যাইবা। ঘুম থাকি বলা বারো। আর পেটটা আমার পাও বেদনা করে, কিতা করে? আচ্ছা ভাইসাব, কিতা মনে করো? আমি 500 দাম। আসলে কিতা কইতাম ভাবি, যে ভাই ও যাইরা, আমরা তো মানষে ভোট দিব। আচ্ছা। যদি যেলা মানষে আমরারে কইছে ভোট দিব, যদি দিলায়, পাস। তানর লগে আর সাইডও কেউ না। বিপুল ভোটে পাস করবা। তবে, উবা, তবে তানর রাগ যদি কন্ট্রোল না করে, মানষর লগে তো খারাপ ওই, ব্যবহার করে। তানর একটু রাগ বেশি, যে রাগ। আপনে একটু বুঝাইবা। মানষর লগে তুই তুকারি করি যাই। একটু উল্টা পাল্টা মাতলে মানষরে মারি দিতেছে। ইয়াল্লা ভাইসাব, কিতা বলে বুঝবো? কত বুঝানি বুঝাই যে মানষর লগে রাগ গুসা করবি না, সুন্দর করে মাত। মানষর লগে তো যেমন তেমন, আজকে তানর লগে কিতা করছি? তানর লগে বলে রাগারাগি করছি। তাই মানুষ বুঝে রাগারাগি করতাম না। আমি কিতা করতাম জানো নি? একটা মহিলা যে আপনারার বাসা থাকি নানি, কামো করে, বেটি ফুড়ি অইয়া কামো করে। ও মহিলা বাতাসা না কিতা নাম? বেটিরে রাস্তাত পাইয়া ভোট চাইছইন, বালা কথা ভোট চাইছো। বেটিরে আমি কইছি, আপনে ভাইসাব যদি পাস করইন, আপনার টিন লাগাইয়া দিবে। আমার লগে বিক্রি করছইন, কোনখানে টিন লাগাইয়া দিবে? ইলেকশনর সময় মানষে কয়, বাড়ি গাড়ি সকলতা করিয়া দিবে, ইটা কওয়া লাগে না, না কইলে ভোট দিবে না, ঠিক আছে? জি ভাইসাব, আপনার কথা তো ঠিক আছে। ইলাখান ইলেকশনর আগে জনগণরে কত প্রতিশ্রুতি দেওয়া লাগে, কিন্তু আপনে যেখান করছইন তো ঠিক করছইন। এখন কিতা সমস্যা অইছে? পরে কিন্তু তুমি বুঝছো না নি? তাইন কেনে ও বেটিরে কইলা গিয়া ঘর বানাইয়া দিবা, তানর উপরে ভাইসাব বিগড়ি গেছইন। তাইন বুলে কুদাই গেছইন মারা, অতা কুনু কথা। দুই দিন বাদে তাইন আমার ইলেকশনর সময় যদি ইতা করে, মানষে যদি দেখে, মানষে ভোট দিব, বুঝছো? বুঝছি ভাইসাব, মনে করছে নি বালা। তাইন একটু রাগ তো বেশি, তার লাগি কই। না বাবা, আপনে কইতা নি, মনে কিছু নিছি না, এর লাগি কইছি। নিজের মনে করেন, নিজের মনে করেন, আমি বল খাটাই এক কথা কই দেই। আর খালি তাইন না, আমরাও আপনারে নিজের মনে করি। ও আচ্ছা। আর আল্লাহ আল্লাহ করি ওই এক ইলেকশনটা যাক, উদ্ধার যাক, পরে গিয়া আমরা আরেকটা ইলেকশন তো গাইতাম। আরেকটা ইলেকশন? আরেকটা ইলেকশন কিতা? একটা জামুলা শেষ না। ইয়াল্লা ভাবি, ভুল করবা না, আপনে ভুল ইলেকশন হারাইবা। তোমার বিয়া দেওয়া লাগতো না নি? ও, আপনে, ও। ওটা ইলেকশন। এটা ইলেকশন না। আসলে এটাও তো ইলেকশনের চাইতে আরো বেশি বড়। বিয়ার যে, এখানেও যে কষ্ট হইলো, আমরা বিয়াত আরো বেশি কষ্ট হইব। ও। আচ্ছা, তোমরা গল্প করো। হ্যাঁ, আমি আইতেছি, হ্যাঁ? ভাবি যে মজার মানুষ। ভাবি যে মজার মানুষ। বিস্কুট নাই, চা দাও। ও। ইয়াল্লা, তুমি ঘুমাই রইব নি, হ্যাঁ? কিতা? তোমার না আজকে যাওয়ার কথা ফুবরগাঁও। ইমন ভাইসাব কইলা। গণসংযোগ। ও। যেতা না নি? ইনো যাওয়া লাগতো না, ইটা তো আমরা গাড়ি তো, সমস্যা না। ইলেকশন খেলাইরা। ইলাখান ফুরিয়া ফুরিয়া ঘুমাই রইতো না। ইনো ফুবরগাঁও যাওয়া লাগতো না, ইটা আমরা রাইও তখন, ইটা আমরা কোথায় উঠুন আর বই। ওই উঠুন আর বই, তোমার মুখে কইব উঠিয়া, ওই তোমার আপনারে দিমু ভোট। কিন্তু আইন্দার করে গিয়া কারে ভোট দিব, তুমি দেখরায় নি। ও, কেন সব? ও। ইয়া আল্লাহ, হাম্মি দিবাই না। ইখান হাছা কইছো, একবার ফুল ইলেকশন তো ভোট তো দিব, আমার সামনে দিব না, বুঝছো নি? আন্দাজ করে আমার কারে দিব আর ইটা তো বেইমানি করার কথা না। ইটা কত সহায় সহ্য করছি। বেইমানি করতে কুনু জোর লাগে না, ইটা মানষে তুকায় না, মানুষ অইলো স্বার্থপর। তুমি যে অতটা করছো, সাহায্য করছো, ইটা মানুষ ভুলি যাইবো ইলেকশনের আগে। তোমার চাইতে আরো বড় কেউ দেখবা নি, টেকা পয়সা খাওয়াই দিব ইলেকশনের আগে। আমার থেকে বেশি নেই, ইটা পারতা না। আয়, ওটা রইছে, ই খবর কে কইলো তোমারে? ইমন ভাইসাবে কইলো, ইমন ভাইসাবে শুন। আইছিল তারা? ওই, ওই। ওহো, আচ্ছা, আচ্ছা। ও, বিকালে যাইবে, বুঝছো নি? বিকালে যাইমু কইলে অইবো নি, হ্যাঁ, ভাইসাব? তুমি দেখি আপু হুতি রইছো। তুমি না ফুবরগাঁও যাওয়ার কথা। ইয়াল্লা। বিকালে যাইবো, কইছি তো, বিকালে যাইবো তো। আমি কইরাম, আমার কুনু কথা কানো নিলা না। ভাইসাব, একটা কথা হুনিলাও। ইমন ভাইয়া কইছইন না নি, তারা বাবা এক সাথে তুমি পাস করবা। তারা গাঁও সবে তোমারে ভোট দিবা। এক সাথে। ঠিক আছে। আর হুনো। ও, হেও কষ্ট করে, আমরার লগে থাকিয়া কষ্ট করে, আমার লগে থাকিয়া কষ্ট করে। আরেকটা জিনিস হুনো। টেকাও নেয় না, তাই খরচ পানিও নেয় না, আর টেকা পকেটের খরচ করে। তাই কেনে টেকা নিতা? আচ্ছা, আমার দায়িত্ব দেওয়া, আর আমি বুঝছো নি, কাম করে, কষ্ট করে। কও কিতা? তোমার রাগটা একটু কন্ট্রোল রাখিও। তোমার মাথাটা একটু ঠান্ডা রাখিও। যেছা খানো গিয়া মানষর রাগ দেখাও, মানুষ বুঝে রাগ দেখাইও। কার লগে রাগ দেখাইরা, কোন মানষর লগে রাগ দেখাইরা, হে তোমার আপন না পর, এরাও কিতা লাগে? কিতা লাগে এরা কিতা? এই আস্তে, চুপ। কিতা, তোর সমস্যা কিতা? কিতা করছে? কি করলে কিতা করছে আমি? কিতা করছো মানে? তুমি কুন্তা জানো না, আর জানবায়ও বা কিলা? রাগ উঠলে তোমার মাথা ঠিক থাকে নি? তুমি তান লগে রাগচুক করছো, তুমি তান লগে কোন বিবেকে রাগচুক করলা, হি? তাইন তোমার কিতা আছলা? তান লগে তুমি কুদাইয়া গেছো মারা? তাইন তো, কার কথা কইতায়? ইমন ভাইসাবর। ইমনের লগে তো বিয়া অইছে নি? হে তাইন অয় কিলা? বিয়া করছি না, করমু তো ভাইসাব। ও, এটা ঠিক আছে। অইবো তো, এক সময় আইজ। জুতা আনতে হলো। কেনে? তোমারে কইছিল যাই, তুমি জুতা আনো। ভাইসাব, আমি উচিত মাতছি। তার লগে তো আমার এমনেও বিয়া অইবো। আমি তো মিছা কিছু মাতলাম নি? এই, খবরদার কইলাম। এই, এগুরে ফোন করি, এই, এগুরে ফোন করি, আমার লগে বারইতো না, কোনো সুযোগ রাখতো না। না, কেনে বারইতো না? তাইন বারইবা। আমার এমনেও বিয়া অইবো তার লগে। তো জুতা দি মারবো তারে। আরে জুতা দি মারবো। ছোট আপা, মুখ বন্ধ করো। তাইন তাইন কইয়া মাতের। তুমি চিন্তা করছো? তুমি তাকে কোথায় গেলে এখানে পয়সা? ইয়াল্লা! ছোট আপা! চিন্তা করছো? চিন্তা করছো? হে? তাইন তাইন কর, বিয়ার শাদি নাই। আগে আমি পাস করলেও তার লগে বিয়া দিতাম না, তোরে ফেল করিলে দিতাম না, বুঝছস? ভাইসাব, যে কিতা মাতরায়, তার লগে আমার বিয়া দিতে অইবো। ইলেকশন করতাম না। কেনে ইলেকশন? আগে তাই বিয়া দিব, পরে দুই দিনের ভিতরে তো তাও পারতাম না নি। তানোর বিয়ার চিন্তা তোমার এখন করা লাগতো না। তুমি যে চিন্তা করছো, অগু কাবার দরকার। চিন্তা করো নি, বিয়া অইছে না, শাদি অইছে না, তুমি কোন সময় আমার তাইন তুমি কইয়া ওলা মাতাইছো নি? কি জাত লাগে, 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 আমি তোমার এখন মাতাই না, বিয়া অই গেছে। আমরা তো বিয়া অইছে। 22। ওই মুখো চাপা ভাঙ্গি দিমু, চাপা ভাঙ্গি দিমু, সাইডে বাজে জানো কিন্তু। এখন কি চাপা ভাঙ্গি দিমু কইলাম। এখন কিলাখান মাতাইতা কও? আমারে বুঝাও। কিলাখান মাতাইতা? ভাই কইতো, ইমন ভাই, ইমন ভাইসাব, ভাইসাব কইতো, ভাই কইতো। কইছে তো আইয়াও যে ইমন ভাইয়ে কইলা, প্রথম তো ইমন ভাই। তাইন, তাইন কইলো, তাইন কারে কইলো? আচ্ছা, কই? যা, যা, যা। যা, যা, যা। তুমি না যে ফুবর, ফুবর গাঁও। এই চল, ফুবর গাঁও, তারপরে রাইও। বিকালে কোন সময় দিতা? এই বিকালে যাইবো, যা। বিকালে দিতা? যাইবো, যা। হরি যাও বে। এ যা, বল ভাই। বেইমানর বেইমান, কি জাত বেইমানি? আয় হুজুর কয় 40টা, 45টা, 50টা, 60টা ভোট দিব কয়। একটা ভোট দেওয়ার নামে নাই। দেখাই কয়। কি জাত বেইমানি? কতটা টেকা খরচ করলাম, যেগুরে কোনোদিন আত মিলাইতাম না, যেগুর লগে, ওগুর লগে বুক মিলাইছি, পাও সালাম করছি। হায় রে হায়, হায় রে হায়, অত কষ্ট আমার। হায় রে হায়, 1.5 টেকার মাস্টরে পাস করিল রে, 1.5 টেকার মাস্টরে পাস করিল রে। এ কচু গাছর লগে ফাঁসি দেওয়া যাইব নি বে? কিতা যেন মাতো। এ ভাইসাব, ইটা কিতা মাতরা? মাথাটা ঠিক আছে নি আপনার? কচু গাছর লগে কিলা ফাঁস লাগবা? ভাঙ্গিয়া পড়ি যাইবা তো। ইটা বিয়াখলামি মাত, মাথা তো নিয়া কোনো গেল না আর গো। কিন্তু ফাঁস লাগা লাগির কিতা আছে, কোনটা? ভাইসাব, অতিরিক্ত টেনশন করলে প্রেশার হাই অই যাইব। একবার ফেল মারছো, আরেকবার পাস করো। ইয়া আল্লাহ, ভাতিজা বেটা। ভালা আছইন দেখো। আমি রজব আলী বা। হ্যাঁ? রজব আলী, এরে, টেনশন করিও না। অল্প ভোটে রে বাবা, ফেল মারছো, ইটা কুন্তাউ না। আগামীতে ভোটে পাস করবা, ভাই, টেনশন নাই, টেনশন নাই, তুই যাগি রে ভাই। তুমি কয়টা কইতা তোমার ভোট আছে? ও, আমি তো কইলাম আমার বাড়িতে 41টা। 41। 41টা? ও। 41টা ভোটর মাঝে, 41টা ভোটর মাঝে, ই সেন্টারো কয়টা পাইছি? 13টা। 13টা। ইয়াল্লা, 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 ভাবি, ভাবি, ইয়াল্লা। যাইও না, বোন গো ভাই দৌড়ে নিয়ে। ওয়াল্লা, ওয়াল্লা, কোন করতে ভাইসাব। তার সেন্টার পাইছি 13টা। তার সেন্টারো ভোট পাইছি 13টা। তার ঘরর মাঝে আছিল 41টা ভোট। চিন্তা করছো, পানি দে, পানি দে, পানি দাও, পানি দাও, পানি দে। বেইমানি কিলা করলো? বেশি করে দাও, বেশি করে দাও। ওয়াল্লা, ওয়াল্লা, তুমি আমার ভাইরে শান্তি করো। আমার ভাইর অবস্থা দেখি খুব খারাপ। ওয়াল্লা। ওরে, পানি গরম কেনে রে? পানি গরম কেনে? কি আর গরম? কত ঠান্ডা। পানি তো ঠান্ডা, বরফ লাখান পানি। ইয়াল্লা, ইয়াল্লা, কি অবস্থা? ওই দেখো, ফেল, ভাইটা মাথা নষ্ট রে গো ফুয়া। বহুত চেষ্টা করছি গো ভাই, তোমার ভাইরে ভোট কুন্তা দেওয়ার লাগিয়া। মাই গো, জীবনে যেতা মানষরে মাতাইছি না, ওতার পাও পর্যন্ত ধরছে, খালি কাপ্পিরিস, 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 কাপ্পিরিসও মারছি, আর কোনো বায় মারছি না, কইছে খালি কাপ্পিরিসও দিবা, আর কোনো বায় দিবা না। কিতাত দিছত কইলে, শিল মারছত কিতাত? কাপ্পিরিসও, তুমি না কইলে তোমার কাপ্পিরিস? কিতাত মারছত কইলে? কাপ্পিরিস, কাপ্পিরিস, কাপ্পিরিসও। আমার কাপ করিস নি? ওই, ওই। আমার মার্কা কাপ করিস নি? হ্যাঁ? এ, ভাই, কি নবী? ভাইসাব, ভাইসাব, মহিলা মানুষ, ভাইসাব, মহিলা মানুষ। আমার মার্কা বলে কাপ করিস। তাই বুঝছি না, মহিলা। আমার মার্কা বলে কাপ করিস। পানি দে। পানি দে, পানি দে। বেশি করে পানি, বেশি করে। পানি দে। পানি দে। আল্লাহ ভাইসাব, তোরার লাগি, তুই কি করবি? তোরার লাগি আপনে খালি ফেলে মারতুই। তোর সেন্টারে ভোট কয়টা? তো 770টা। ওই, ওই। 70টা, 71, 700। কয়টা ভোট হইছে? একটা? একটা না দুইটা? তোর ভোট মানুষ 11 জন। আমারটা তো আপনারে দিছি। ও তো একটা ভোট পাইছে। ভাইসাব, ইয়াল্লা। আচ্ছা, আমি বুঝলাম না। আচ্ছা, আচ্ছা। পানি দে, পানি দে। ভাইসাব, ভাইসাব, মাথা ঠান্ডা করো। পানি দে। পানি দে। ইয়াল্লা। পানি দে, পানি দে, পানি দে। ভাইসাব, মাথা ঠান্ডা করো, ওইছে, ওইছে। প্রেশার হাই অই যাইবো, ভাইসাব। ওইছে। ওইছে। তোর সেন্টারে কয়টা ভোট? তুই তো আমার পাঁচটা গিলাস পর্যন্ত আনলি। 1200 কতরা, 1200 কতরা আমার সেন্টার। আমি পাইছি কয়টা? সাতটা। ভাইসাব, ভাইসাব, মার্ডার কেসর আসামি অই যাইবা, ভাইসাব। বাবা, চাচা বেইমানি করছে। আবার এই যে। ভাইসাব, আও, আও, ভাইসাব, আও, ভাইসাব। আবার এই যে। আর জীবনে ইলেকশনর নাম দিতাম না। ঠিক অই গেল। কি মনে করে তাই বিয়া অইতে পারে না, শেষ। বিয়া ক্যান্সেল। আও। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। বও। কি রে, কোথায়? কোথায় যাইতাম না, ভাতিজা? খাওয়া যাইতাম। কুনটা বুঝলাম না। সারা পথ একটা খাওয়ারে দিলে না। ইনো দেখে গিয়ে মুসলি গেলে। দেখোস না বাজার গরম। কিতা গরম অইলো? বাজার গরম। তোর কিতা মনে অয় না, আমি মাছ বাজারো মাছ লইয়া বইছি? হ্যাঁ? তেরা মিয়া, আমি তুমার গেছে আইছি। দুইও ভাই ইলেকশনো খাড়াইছলাম, আমি পাস করছি। আর আমি পারছি। ইটা কওয়া লাগে নি? ইটা তো মানষে জানে। ইটা কইবার ব্যাপারে তো উঠি যাবো না কালকে সকালে। ইটা কইবার লাগি ভাই আইছি না। আইছি যে আমরার উপজেলার উন্নয়ন অইতো। করুক। তবে আমার পক্ষে একলা উন্নয়ন করা সম্ভব নায়। তে খাড়াই লাগে না। আমি চাইলাম যে তুমারে লইয়া দুইও ভাই একলগে থাকিয়া উপজেলার উন্নয়ন করতাম। এর লাগি তুমার গেছে আইছি। তুমি সম্মতি দিতায়। কিতা কথা তুমি? তাইন কইরা যে তুমি তানরে সঙ্গ দিতায়, তুমি তানর লগে থাকতায়। এগুলো এখন ফেস মারে না, আমি তো বুঝলাম না। আমার মাথা তো ক্র্যাক করে। একজন মানুষ ইলেকশনো পাস অওয়ার লগে লগে তুমার দুয়ারো আইরা, তুমারে কইরা তুমি তানরে সঙ্গ দিতায়। তাইন কিতা ফেস থাকবো? ভাইসাব, তুমি? তাইন তো তুমার সম্মান জানাইছইন। তাইন বালা মনর মানুষ দেখি তুমারে ইয়া বলছি, ওই, ঠিক আছে। ওই ভাতিজা। খবরদার কইলাম, তোর সেন্টার বড় ডুবি অইছে, দুইগুর সেন্টার বড় ডুবি অইছে। যেই কারণে আমি ফেল মারছি, লগালগ মালাটা তামগা জট ফড়াইয়া দিলাইছো। আমার যে 41টা ভোট আছে, বুঝছেন না? এই সেন্টার পাইছি মাত্র তিনটা। তিনটা। মাত্র না। তখন কত আপনার লগে আছে আমি জোকা। আলহামদুলিল্লাহ। আলহামদুলিল্লাহ। তুমি যখন আমার লগে আছো, আমার ওই মালাটাও তুমার লগে থাকতো। জি, জি। দুই ভাই এক লগে। আপনে পাস করছইন, আপনে মালা ফিনতা? না, আমি তুমারে খুশি অইয়া মালা ফিন্দাইছি, যেহেতু তুমি আমার লগে আছো, মালাও তুমার লগে থাকতো। মাস্টার সাহেব। ভাতিজা, আইজকে তো তুমার মার্কা কচু গাছ না। কাকপিরিচ, কাকপিরিচ, কাকপিরিচ। আসলে আমি কিতা কইতাম, আপনারে লইয়া আমি যত চিন্তাধারা করছি, সম্পূর্ণ দেখা যায় তার ব্যতিক্রম। দেখউক্কা, যারে যে মালায় শোভা পায়, যারে যে চেয়ারে শোভা পায়, আপনে যখন গিয়া পরিষদো যে চেয়ারো বইবা, এই চেয়ারো তো আমি বইতাম পারতাম না। আপনে দিলেও অন্যায় অইবো, আপনারও অন্যায় অইবো, আমি বইলে আমার অন্যায় অইবো। আমি খুশি অই গেছি। ই মালাটা আপনার কাছে।